안녕하세요. 벌써 2021년의 마지막 달이 지나가고 있네요. 다들 한 해 마무리 잘 하셨나요? 저희는 오늘도 정신없이 달리고 있습니다. 날이 점점 추워지니 꼭 필요한 게 바로 따뜻한 온기입니다. 저희도 점점 추워지는 날씨 탓에 발이 시리고 있어요. 그래서 장작 한번 떼고 싶더라고요. 저번 영상에서 작은 가지 땔감 여러 개를 보여드렸죠? 그걸로는 화력이 부족할 것 같아서 통나무 땔감으로 사용하려고요. 그래서 이번엔 통나무를 잘라보려고 합니다. 그럼 뭐가 필요할까요? 유압도끼요! 유압도끼는 장작 펼 때 필요하죠. 의외로 장작 필요한 곳이 많습니다. 캠핑장, 아궁이가 있는 곳, 화목난로나 보일러, 찜질방, 벽난로, 부들장, 펜션, 전원주택 등등 여러 군데에서 필요합니다. 이뿐만 아니라 정원 관리할 때 혹은 주변 나무를 정리할 때도 나무를 장작으로 빼서 정리하는데요. 하지만 장작을 패는 것도 도끼로 하면 되게 힘들거나 다치는 경우가 많이 있어요. 도끼 날로 한번 잘못 때리면 사람이 다칠 수가 있고 나무의 큰 조각들이 사람에게 튀면 크게 다치죠. 그래서 많이 사용하는 게 유압도끼입니다. 사용한 나무는 도토리 나무와 상수리 나무라고 하는데요. 그렇게 들었는데 저도 정확히는 잘 모르겠네요. 아시는 분은 댓글 남겨주세요. 우선 유압도끼에 넣기 좋게 엔진톱으로 다 절단할게요. 사용하는 엔진톱이 궁금하신 분들은 아래 댓글을 확인해주세요. 저는 나무 절단할 때 옆에서 촬영을 하고 있었는데 톱날이 저한테 다 날라와서 힘들었어요. 여러분도 엔진을 사용하는 곳 주변에 있지 마세요. 보세요. 저한테 다 날라오는 거 보이시죠? 다행히 저는 보호환경을 차고 있어서 눈에 톱밥이 들어가진 않았지만 잘못하면 톱밥이 눈에 들어갈 수도 있으니까 여러분들도 조심하시길 바랍니다. 자, 이제 나무는 다 자른 것 같네요. 그럼 유압도끼를 사용하러 갈까요? 유압도끼는 바퀴 미조립 상태로 옵니다. 그래서 바퀴를 먼저 체결해 주셔야 돼요. 다음은 고정 받침대를 끼워주세요. 그래야 유압도끼가 일어설 수 있습니다. 시동 모터 옆에 버튼을 누르면 전력이 공급되면서 시동이 걸립니다. 시동을 걸기 전에 먼저 확인해야 할 게 몇 가지가 있는데요. 바퀴 옆에 오일을 주입하는 곳이 있습니다. 이곳에 오일이 있는지 없는지 확인해 주시고요. 유압 오일은 사용 전에 항상 체크를 해서 부족할 땐 보충해 주셔야 됩니다. 여기는 조절 레버로 나무를 절단하는 파이프를 조절합니다. 그래서 사용 전에 조절 레버를 먼저 조립하고 시작하셔야 돼요. 헐, 나무가 단숨에 조각이 났어요. 단면도 고르게 잘 잘린 것 같죠? 그러면 보면서 사양을 알려드리도록 할게요. 전압은 단상 220V, 절단 능력은 8톤, 모터 출력은 1500W, 절단 두께는 50에서 350mm입니다. 무게는 150kg이고 절단 길이는 최대 650mm, 날 길이는 14cm, 날 높이는 19cm입니다. 사용 시간은 약 60분 정도이니 모터에 무리가 가지 않도록 사용 시간을 잘 지켜주면서 사용해주세요. 작동 방법을 볼게요. 조절 레버를 앞으로 당기면 유압 피스톤 파이프가 통나무를 밉니다. 그러면 통나무는 앞에 절단 날로 인해 절반으로 쪼개지는 거죠.
저도 한번 해봤습니다. 와, 이거 진짜 앞에서 보고 있는데도 되게 신기하더라고요. 완전 꿀잼. 지금까지 스쿠츠 유압도끼를 사용해서 장작을 한번 해봤는데요. 신기하게도 하면서 편하기도 하고 좋았어요. 손도끼를 사용할 때보다 나무 조각이 옆으로 튈 우려도 없고 제가 힘이 빠지도록 내려치는 게 아니라서 정말 편했어요. 저희가 오늘 잘랐던 나무 둘레는 약 37cm였는데요. 정말 두꺼운 나무였는데도 스무스하게 잘 잘린 것 같아요. 유압도끼 절단 최대 지름이 35cm라고 하는데 37cm도 잘 커팅되었습니다. 하지만 그 이상으로 너무 무리하게 두꺼운 걸 자르는 건 안 되겠죠? 다칠 수도 있으니 적당한 두께만 커팅하셔야 돼요. 그리고 전기식이라 버튼 한 번으로 시동을 걸 수 있다는 게 굉장히 편했는데요. 동작하는 것도 레버를 앞뒤로 당겼을 때 동작하는 방식이라 더 안전한 사용이 가능했던 것 같아요. 여기가 손잡이인데요. 이걸 들려서 올리니까 150kg임에도 불구하고 쉽게 이동이 가능했습니다. 마지막으로 유압도끼 사용 전에 사용 설명서를 미리 숙지하시고 사용 시에는 보호구를 꼭 착용하셔서 안전하게 작업하시길 바래요. 유압도끼와 함께 올겨울 따뜻하게 한번 보내보자고요. 오늘 영상은 여기서 마치도록 할게요. 안녕!